বিভিন্ন জায়গায় কিন্তু বন্যার পানি দেখা দিয়েছে। গত 5-6 দিন থেকে কিন্তু বন্যা কবলিত এলাকাগুলো আপনাদের কাছে আমরা তুলে দিচ্ছি। তবে আজকে আশার বাণী হচ্ছে এটাই যে পানি কমতে শুরু করেছে, ধীরে ধীরে পানি কমছে। তারপরেও কিন্তু বাজার হাটে পানি থাকার কারণে কিন্তু এখন এই মুহূর্তে আপনারা দেখেন যে রাস্তাঘাটে কিন্তু বাজার বসেছে এবং রাস্তার উপরে বাজার বসেছে। তো সব মিলিয়ে আসলে মানুষ খুবই হতাশায় ছিলেন এবং কষ্টে ছিলেন। কিছুটা আশার বাণী পেয়েছেন যে পানি কমতে শুরু করেছে এবং পানি কমছে, পানির উন্নতি হচ্ছে, পানি হয়তো আরও 2-4 দিনের মধ্যে পানি একদম কমে যাবে, সেই আশায় কিন্তু অনেকেই সময় পার করছেন। তারপরেও আমাদের যে বাজারহাটগুলো আছে, এই বাজারহাটগুলো কিন্তু এখন রাস্তার উপরে বসেছে এবং সেখান থেকে আমরা আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। এই মুহূর্তে অবস্থান করছি সিলেটের বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকায়। Good shot. কিতা অবস্থা? কলা চলের নি? দেখি কলা কুবাইতে খাইতাম দে। তা আপনারা দেখছেন যে আমরা দেখানোর চেষ্টা করছি লামাকাজি বাজার। কলা কিলা চলের বা? 10 টেকা আলি চলের নি? ও পানির মাঝে তো কলার দাম বেশি অই গেছে মনে হয়। ঘরো রান্দা বান্দা নাই, কলা খাইয়া খাইয়া হুত্তা না কিতা রে বউ? হ্যাঁ? ঠিক আছে, কলার দাম বাড়াও, বান দাম বাড়াও। 10 টেকা আলি অইলে অইতো। অবস্থা ভালা আছে মোটামুটি। আত গেছে কি? আত গেছে। ও তারে দেখাও ভালা করি। এ লেচু আছে। লেচু কিতা গাছর নি? ঘরো পানি নি? ঘরো নিচে আছে। ও তো সিগারেট টানতে টানতে এখানে জাগা তো নের দেন না। প্রিয় দর্শক, আপনারা দেখেন, আমরা এই মুহূর্তে যাওয়া ঘরো পানি উনি নি? হয়, হয়। পানি নাই নি ভাই? পানি বা। ঘরো নি? পানি বা। ঘরো পানি? হ্যাঁ, ঘরো। কমের নি পানি না বাড়ের? পানি মনে হয় কিছু কম, কিছু। কিছু দম আছে? কালকে রাত্রে কমছে, আর বাড়ছে। আবার বিকাল টাইমে বাড়ছে। আচ্ছা। আবার রাত্রে যাচ্ছে, আবার সমান সমান কমছেও না, বাড়ছেও না। না, কমছে। আচ্ছা, আচ্ছা। কমছে। আর দিনর অবস্থা কইতে পারি না। আচ্ছা। তোমরা তো আউশা গ্রাম, কেমন পানি আউশা গ্রামো? আছে, আছে। বেশিরভাগ বাড়ি ঘরো পানি। আপনার বাড়ি কোন অঞ্চলে? আমার বাড়ি ইন্ডিয়া। ইন্ডিয়াত নি? তো যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আপনাদের কাছে এই বাজারটি তুলে দিচ্ছি। কিতা বা? ভালা আছো নি? কেনে, পানি কেমন? ঘরো। ইয়া, লামার উপায় নাই। পানি কমের নি এখন? সামান্য কমছে। সামান্য কমছে। সাহায্য সুয্য পাইরা না? আচ্ছা। আপনার কোন গাঁও বাড়ি? আপনার বাড়ি কোন গাঁও? মিজারগাঁও। পানি নাই নি আপনার? তো পানি নাই নি আপনার? আপনার কপাল বড় মোটা রে বউ। ওখান জিকাও, ওখান জিকাও। তো যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি যে লামাকাজি বাজারে পানি থাকার কারণে কিন্তু রাস্তার উপরে বাজার বসেছে। ও বা চাচা, শুটকির বাজার ভালা নি? শুটকির বাজার ভালা চলের নি? চলের মোটামুটি। আচ্ছা, আচ্ছা। তো প্রিয় দর্শক, দেখেন, রাস্তার উপরে বাজার বসেছে, আমরা সেই বাজারটি আপনাদের কাছে উপস্থাপন করছি। বাজারের পিছনের অংশে আপনারা দেখেন প্রচুর পানি রয়েছে। বাজারের যে পিছনের অংশটা আছে, আমরা একটু দেখাই আপনাদেরকে। আমরা বাজারও দেখানোর চেষ্টা করব। আশা করছি আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিওগুলো। আপনারা যারা আছেন, লাইভটি শেয়ার করবেন, সাথে থাকবেন। এই যে দেখেন আপনারা, আমরা সরাসরি আপনাদের কাছে তুলে দিচ্ছি এই ভিডিওটি লামাকাজি বাস পয়েন্ট এলাকায়। আর নৌকা দিয়ে মানুষ চলাচল করছেন, রাস্তা রেখে এখন নৌকা দিয়ে চলাচল করছেন। এখানে দেখেন আপনারা কি অবস্থা মানুষের। কিতা বা, কিতা অবস্থা? অসুবিধাত নি? বাজারো পানি নি? এর লাগি আইছো রাস্তাত। আর বাড়ির অবস্থা কিতা? বাড়ির অবস্থা বেশ ভালা না। এর ঘরো পানি, এর ঘরো উঠানো পানি ওলা। না, আমরার ঘরো পানি উঠছে না, আল্লাহ দিলে আল্লাহ রক্ষা আছে। পানি উঠছে না নি এবো? পানি কেমন বাকি আছে উঠার? আরে, এক আত বাড়লে উঠি যাইবো। দেখি একটু কলাম আছে এবারে। এক আত বাড়লে উঠি যিবো নি? ওই এক আত বাড়লে উঠি যিবো। প্রিয় দর্শক, আমরা আপনাদের কাছে উপস্থাপন করছি সরাসরি লামাকাজির রাস্তার উপরে যে বাজার বসেছে, মাছ বাজার। বন্যার কারণে কিন্তু বাজারে প্রচুর পানি আছে এবং পানি থাকার কারণে তারা বাজারে বসতে পারছেন না। এখানে তো মাছ কিলা চলের তে? জি, ও ভালা চলে, আল্লাহ দিলে বেচতে পারে। মাছ খাইরা নি মানষে? মানষর রান্দার জাগা নু নাই মানষর। ও, রান্দার না লাগে তো বাঁচতে পারছি। খাওয়া লাগবো নি? জি, ও, আচ্ছা, আচ্ছা, ঠিক আছে। এটা হচ্ছে লামাকাজি, লামাকাজি, বিশ্বনাথের লামাকাজি। কিতা অবস্থা আপনার? অবস্থা নি, দেশ নেরগি পানিয়ে। দেশ পানিয়ে নেরগি? জি, পানিয়ে নেরগি একবারে, ঘরে দুয়ারে কোথায়? ঘরো পানি নি? জি, ঘরো পানি। তে এখন ঘর থাকি আইলা কিলাতে? ঘর থাকি আইছি গামছা পিন্দিয়া। গামছা পিন্দিয়া? আর গামছা পিন্দিয়া। ঘরর তারা কিতা করলায়? ঘরর তারা ধুতি পিন্দিয়া তুই আইছি। ধুতি? লগে আনলা না মানে? না, লগে আনলে অসুবিধা নেই, এটা তো বলা হলে তোর হইতে তুলাই। লগে আনলে না। বাসায় ওদিন হেগি? না, বাসায় দিত না, এইটার ভিতরে তুই আইছি, দুয়ার তালা মারি। হ্যাঁ, তে ঠিক আছে। তে আর ঘরর ভিতরে লড়াচড়া করা যাইতে পারতা না। যাইতে পারতা না, আবার। হ্যাঁ। ঠিক আছে, আপনারা দেখেন যে নৌকায় মানুষ চলাচল করতেছেন। আমরা বাজারের একটি দৃশ্য আপনাদের কাছে উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। এখানে প্রচুর মাছের দোকান আছে, এখানে লামাকাজিতে অনেক মাছ ব্যবসায়ী আছেন, তো সবাই হয়তো বসতে পারতেছেন না বা সবাই ব্যবসা করছেন না। আমরা লামাকাজি বাস পয়েন্ট এলাকার দৃশ্য। চাচা, কিতা বাড়ি কোন গাঁও? মিজারগাঁও নি? পানি কেমন গাঁওত? পানি গো দুয়ার মারা। মারা নি? আশ্রয় কেন্দ্রত মানুষ আছইন নি? আচ্ছা, আচ্ছা। পানি কমের নি না বাড়ের? কমে। সাহায্য উজ্জ পাইছো নি কুনতা? না। কেউ পাইছে না নি? ইতা নাই? কেউ পাইছে না, আমরা পাইছি। কেউ কেউ পাইছইন নি? আচ্ছা, আচ্ছা। হ্যাঁ? সাহায্য পাইছো না নি? যাই হোক, আপনারা দেখেন যে মির্জারগাঁওয়ের যে মানুষ চলাচল করছেন নৌকা দিয়ে, এখানে মির্জারগাঁওয়ের তিন চারটি রাস্তা রয়েছে, প্রত্যেকটি রাস্তা কিন্তু পানিবন্দী এবং প্রত্যেকটি এলাকার মানুষ কিন্তু পানিবন্দী। এই পানিবন্দী থাকার কারণে কিন্তু আজকে মানুষের চলাচল করতে কষ্ট হচ্ছে এবং বাজারহাট রাস্তার উপরে নিয়ে আসা হয়েছে। আমরা সরাসরি এটা আপনাদের কাছে উপস্থাপন করছি বিশ্বনাথের লামাকাজি বাস পয়েন্ট এলাকা। পুরো সিলেটটাই কিন্তু এলোমেলো হয়ে গেছে। আপনারা দেখেছেন, আমরা সরাসরি যে ভিডিওগুলো দিয়েছি, সরাসরি লাইভে নিয়ে এসেছিলাম আপনাদেরকে সিলেটের বিভিন্ন, মেইন সিলেটের বিভিন্ন এলাকার রাস্তার পানি। এবং এখানে দেখেন আপনারা, আমাদের বাজারের যারা আছেন তাদের পিছনে যে পানির অবস্থা, সেটা আপনারা দেখছেন, আপনারা দেখেই বুঝতে পারছেন যে কী অবস্থায় তারা আছেন। ঘরো পানি আছে নি? পানি নাই নি? আচ্ছা, তে আরামে আছো। অনো মাছ পড়ি গেলে যাইবো গি? ইটা যাইবো গি, পানি পাইলে যাইবো গি। চলের নি বা? পানি উনি আছে নি বাড়িত? হুরুতার মায় বা আটু পানিত নি? কেউ কেউ খবর পাই তার, তুমি বা আটু পানি পাররায় নি? কিতা করে? হ্যাঁ। কিতা বা? কিতা অবস্থা? কিতা অইছে? মাছ কিতা অইছে? মাছ পাইতা কই অখন? পানির সময়, পানির মাঝে। হ্যাঁ? বাড়িত পানি উঠি গেছে নি? তে হুরুতার মাইন্তরে কিতা করলায়? সাঙ্গত অইয়া আইছো, বাসায় নেই কি যদি? বাসায় নেই কি যদি? জিঞ্জুর লাগাইয়া তুই আইতা আসলা, এনে তো লগাইয়া নিতে আসলা। আজানি। এখানে দেখেন একটি মাদ্রাসা আছে, মাদ্রাসার আঙিনায় পানি আছে। আপনারা দেখেন খুবই সুন্দর চমৎকার একটি মাদ্রাসা লামাকাজি, এবং লামাকাজি বাজারে প্রচুর পানি রয়েছে। আপনারা ভিডিওর স্ক্রিনে দেখেছেন বা ভিডিওতে দেখছেন যে কি পরিমাণ পানি আছে। তো এখানে আপনারা দেখেন যে বাজারটি কিতা বা, গাঁওত পানি নি? গাঁওত পানি নাই দেবা, কোমর পানি দিয়া আওয়া লাগে। ঘরো পানি নি? ঘরো উঠি গেছিল, অনে লামছে। লামছে, আর গাঁওত অন্য অন্য ঘরো তো কেমন পানি? মাঝে মধ্যে আছে ঘরো পানি। পানি আছে। কোন গাঁও আপনার? আমার গাঁও কোন গাঁও আপনার? কিত্তারগাঁও, কিত্তারগাঁও। কিত্তারগাঁও মানে প্রচুর পানি। পানি আছে, আর প্রায় ঘরে তো পানি। সব রাস্তাত পানি? জি। আচ্ছা, আচ্ছা। ও তো কোমর পানি দিবার যাওয়া লাগে। কোমর পানি দিয়া? প্রায় 3 ফুট, 3.5 ফুট পানি রাস্তা। রাস্তাত? জি। কিতা বা পানি নি ঘরো দুয়ারে? পানি, কোমর পানি। চেয়ারম্যানে, সদর থানার চেয়ারম্যানে 1 সের চাউল দেইন। মাত্র 1 সের চাউল। আর 10 টাকা গাড়ি ভাড়া মূল্য দিলাম, আমার কাছে। তো যাই হোক, আমরা আপনাদের জিগাইলাম পানি নি, বেটায় কয় চাউল। কোন জায়গায় যাইতা? জিগাইলাম পানির অবস্থা কিতা, বেটায় কয় চাউল। কোন বায় যাইতা? কও চাই। তো যাই হোক, আসসালামু আলাইকুম সাদ মিয়া ভাই, অসংখ্য ধন্যবাদ। গ্রামীণ হোয়াইট এইচ, অসংখ্য ধন্যবাদ কমেন্ট করার জন্য। আপনাকে খালি চাক্কা মাইরা অবায় তনে হবায়। হ্যাঁ, আমরা অবায় থাকি হবায়ও যাইরাম। কিতা অবস্থা? ভাই, বালা। বালা আছো নি? বাড়ি বালা নি? জি ভাই, বালা। পানি উঠছে নি? জি না। ঠিক আছে। হ্যাঁ, উঠানো। আচ্ছা, উঠানো থাকো। কিতা রে, বাড়ির তাইন বালা নি? ও, ঘরে ঘরে বালা। আছইন তো বালা। পানি? পানি উঠে নাই রে ভাই, ঘরে ঘরে পানি উঠে। তে তাইন কিতা করলা এতে? ঘরর তাইন কই? ঘরর তাইন কই? গিয়া পাইবায় নি বুঝো? পাইবায় নি বুঝো না, পালং করলে বান্ধিয়া থুই আইছো? না, না, বান্ধিয়া থুইছি না, এমনে খোলা আছে। খোলা আছে, দেখো নি, কিন্তু ধাক্কা মারি পানিয়ে। বুঝছো নি? আরে মাছ তো শেষ করলে না এটা। কিতা রে, মাছ চলে নি? চাচির খবর কিতা? চাচিরে ইংরেজি খাবাইরা নি? ঘর ভাঙ্গিয়া পড়ি যার নি? বুঝছি, বুঝছি। ভাই রো, ভাই সাহেব, ভালা আছইন নি আপনে? কিতা কররা তে আপনে? আপনার পোশাক আশাকে বুঝা যায় আপনে ইন্ডিয়া থাকি আইলা না কিতা আমাদের? আচ্ছা, আচ্ছা। পানির অবস্থা কিতা? পানি খুব বেশি হইছে ভাই, 4000, 2004-র বন্যা থাকি আরো বেশি। চারির বন্যা থাকি বেশি নি? আরো বেশি। আপনারা গ্রামো কেমন পানি? গ্রামো তো এখন তো কইরাম চেয়ারম্যান সাহেব যদি বেড়িবান্ধ দিয়া দিতে হইবে, না তো কিত্তারগাঁও এখন পানি নিয়া বুড়ি গেছে। বেড়িবান্ধ লাগবো নি কিত্তারগাঁও? ঠিক আছে রে। আমার কাছে আমরা যাইবো কিছুদিনের ভিতরে, আমরা বেড়িবান্ধ এটা দিয়া দিতে হইবে। কোনান থাকি কোনান পর্যন্ত বেড়িবান্ধ? বাড়িতে পারি না তো। না, বেড়িবান্ধ কোনান থাকি কোনান ইতা? সানপুর থাকি লামাকান্দি ব্রিজ পর্যন্ত। বেড়িবান্ধ নি? তে ওই গেলে ইবাদে পানি আইতো নায়। আচ্ছা। ফারুক অফিসিয়াল, অসংখ্য ধন্যবাদ কমেন্ট করার জন্য। আর drama x love, thank you, অসংখ্য ধন্যবাদ। জগন্নাথপুরের পানির অবস্থা তুলে দিব। তো আপনার বাড়ি কিত্তারগাঁও নি? আচ্ছা, আচ্ছা, ঠিক আছে। আমারে চিনবা না নি, আপনারা দেখইন না আমারে। ধন্যবাদ। বাড়ির অবস্থা ভালা নি তো? বাড়ির মুরব্বী বেটিন যেরা, আপনারার বউয়াইন্তর কথা কইরাম আর কি। তারা পানিত থুই আইছইন নি? ইয়া আল্লাহ, ইয়া আল্লাহ। এখন বউয়াইন্তরে থুই আইলা, এরা পাইবা নি গিয়া? পানির না ভাই। তারারে লগে আনিলতা আছলা, ভুল করছইন আপনারা। বাদে পাইরা নি গিয়া, পানির যে হুত। পাইবা নি? পাইবা, পাইবা। যাই হোক, আমরা দেখছি বাজারের, এই মিয়া, এদিকে আসেন। এদিকে এসো, এদিকে এসো। এই যে। ও ভাই, ইটা কিতা? ইটা কিতা বা? ইটা বেলে কোন জাঙ্গাইল নি? জি না, বাঙ্গাত, ও জিলকারাওরে। জিলকারাওরে মারছো নি? জি অয়। ইটা কত করি লাগছে পিস? 100 টেকা পিস। ওটা 100 বেচিরাম, ওটা 150 বেচিরাম। ওলা অস্তা লাগছে নি? জি অয়, ইটা তো মাছ বুঝে না, এটা। তুমি তো জোরে জোরে দিয়ে গেছো দেখি। হ্যাঁ? ওলা লইয়া যাও, ওলা লইয়া যাও, মারিয়া দিলাও। তো যাই হোক, কিতারা ভাই, আপনার গাঁওত পানি নি? আপনার কোন গাঁও? আমার গাঁওর নাম হইল গিয়া লালার গাঁও নি? লালার গাঁও কেমন পানি? লালার গাঁও ভাই, উড়াত পানি। উড়াত পানি কত? মানে উড়াত বলতে কতখান? উড়াত বলতে কতখান? ওখান পর্যন্ত উড়াত দিয়ে আপনি দিলা কেন হাত? ই কিতা লাগে? কুত্তার শরীরে হাত দিন কেন আপনি? তো মানে কেমন মানে পরিবার কি, মানে কিতা কইতাম, বেড়া লাগি গেছে। না, না, ঘর বাড়ি নাই, কইরাম আপনার বাড়িত গ্রামো যে ঘর দুয়ার আছে, কি পরিমাণ পানি আছে ঘর দুয়ারে? কয় ফুট পানি আছে? 50% মানুষের ঘরে পানি আছে। 50%? 50% মানুষ মোটামুটি ভালো আছে, উঠানে পানি আছে, রাস্তায় পানি আছে। ওলা অবস্থা নি? সাহায্য উজ্জ পাইরা নি? ইউনিয়নের চেয়ারম্যানের সাহায্য দিচ্ছে, আজকে পররাষ্ট্রমন্ত্রী সহধর্মিণী আইছিল আমরা ইউনিয়নো। আচ্ছা। কিছু জায়গাত কিছু ত্রাণ দিয়েছিলেন, যারা ঘরবন্দি, তাদেরকে আশ্রয় কেন্দ্র নেওয়া হয়েছে, তারা নেওয়া হয়েছে। তো যাই হোক, আমরা আসলে এখান থাকি অনেক জায়গার খবর জানতাম পারলাম। কিতা কও? ও যে বিভিন্ন গ্রামর মানুষ থাকার কারণে। আউশার খবর কিতা পারর? কিতা রে বো? রাস্তাত পানি। ঘরো পানি না? আমার পিছে পানি আছে। পিছে ফুতাত পানি নি ফুতাত? উন্দালো পানি। মানে ফুতাত পানি। আচ্ছা, আচ্ছা, উন্দালো ফুতা, ও এক কথা ঘরো। ও পানি না নি? রাস্তাত পানি আছে, খেরে ঘরো পানি। খেরে ঘরো পানি নি? গরু কুনানো? গরু কুনানো? গরু তো আছে ঘরো। ঘরো উঠছে না, গরু ঘরো উঠছে না নি? ঘরো পানি আছে নি? না, ঘরো পানি নাই। ঘরো পানি নাই, তে তো তোমরা বাঁচি গেছো রে বা। আচ্ছা, আচ্ছা, আউশাত কেমন পানি মানুষর ঘরর দুয়ারে? খালি আছে ইসমাইল বেটা বাবরাও ঘরো। আর কেউ ঘরো নাই নি? আর কেউ ঘরো নাই। সব হুকনা নি? সব হুকনা। বহুত দিনে ইমানদার এখন মানুষ পাইছি রে। সব বলে হুকনা। আস্তা দেশ যার কি বাইশিয়া। কিতা বেটা তালই? জিগাও কোনটা বেটা, জিগাও। ও জিগাও রে মুরব্বি। আমরা হাতার দিয়া যাইও। হাতার দিয়া যাইও। আমরা বাবা, বাবা, বাবা। বাবা, বাবা। আইও। হ্যাঁ, ঠিক আছে। যাও, যাও। যাও, যাও, যাও। তুমি ঠিক আছো? বাবা। ঘরো দুয়ারো পানি বলতে? ও বুক পর্যন্ত নি? ইগু কিতা আমার মাওর বুক পানি না তোমার খালি? মাওর কি ওরে, আমার মাওর হকলো। হকলর পানি নি? তা মাওরে কই থুই আইছো? পালঙ্গর উপরে। বান্দা বান্দা থইছো নি না বাসা লই আইবো? ও এন কিতা জিগাইলা, জিগাইলাও। জিগাইলাও তে। বেটিরে তালা মারি থুই আইছো নি? বেটিরে তালা মারতাম কেনে? ও কিতা কইলা? তালা আছে, তালা আছে। বেটিরে পাইবা নি গিয়া? পাইবা নি বাদে বাসা লইয়া গেছি। প্রচুর পানি, আপনারা দেখেন যে পিছনে কি পরিমাণ পানি আছে, আমরা দেখানোর চেষ্টা করছিলাম বাঘাইছড়ি মাছ বাজার। ওই শিওর বন্ধু, তুমি কিতা কররায়? আমি শিওর না। তুমি শিওর না, বেটি গেছে গি নি ফালাইয়া? পানিয়ে ভাসাইয়া নিছে গি নি? বেটার বেটিরে পানিয়ে ভাসাইয়া নিছে গি? হয়। ইতা কিতা ফাঙ্গাস নি? ফাঙ্গাস। ইতা কই পাইলা? ইতা তো কার ফারমে মারিয়া লই আইছো। গাঙ্গর বন্ধু। আনি একটা দুইটা। গাঙ্গর তেলাপিয়া আনি? হয়, সবটা। দেও, বাড়াই। চলের নি মাছ? চলের, চলের। আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখেন যে লামাকাজির বাজার। চাচা, কিতা রে বা, কোন গাঁও থাকি আইছো? দুর্লভপুর থাকি আইছি রে বাবা। পানি কেমন রে বা? বড় কষ্ট করি আইছি রে বাবা। কতখান আইছে, কতখান। এ হুসন, মানে অত পানি নি? বড় লেভেলে পানি বা, কিতা কই। তা বড় কষ্ট করি আইছি। আজানে। হয়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের সরাসরি এই ভিডিওটি তুলে দিচ্ছি। আপনারা দেশ বিদেশে যে যেখানে আছেন অবশ্যই আমাদের সাথে আছেন, সাথে থাকবেন। এবং আমরা এই যে বাজারে আছি, এই বাজারে থেকে আমরা বিভিন্ন গ্রামের মানুষ এখানে পাচ্ছি। প্রত্যেকটি গ্রামের অবস্থান আমরা তুলে ধরছি। বিশ্বনাথের অনেকগুলো গ্রামের মানুষ আছেন এখানে, সদরের অনেক মানুষ আছেন। চাচা, বাড়ি কোনানো রে বা? পানি আছে নি দোকানে বা? মানে কেমন পানি রে বা? ভালা আছে? বেশি পানি রে বাবা। খুব বেশি। কতখান দেখাও? তো ই পানি মানে চাচিরে কিতা করলা দে? না বেটা, ইলা তুলবা গিলা, পড়িয়া আরো মরবা, বেদিশা অইয়া। হ্যাঁ? পানি ঘরো নি? ঘরো পানি নি? হয়। আপনার ঘরো, বাড়ির গ্রামর অবস্থা কিতা? পানি কেমন? সবার, কোন গাঁও আপনার? কাজিরগাঁও। ও কাজিরগাঁও। সবর ঘরে ঘরে পানি। এখন অবস্থা কিতা পানির? এখন অবস্থা কিতা? এখনো বাড়ে। সকালে কমছিল, ওই টাইমে বাড়ে। এখন আবার বাড়ের নি? এখন আবার বাড়ে। তো মানুষ আসলে হতাশাত আছইন, নানি চাচা? মানে যেভাবে কয়দিন অইছে? 5-6 দিন অই গেছে মনে হয়। 5-6 দিন অইবো। সারা বুড়াইল, সারা বুড়াইল। পানি কিতা আমরা যদি সরকার থাকি কুনু মেশিন উশিন আনিতে কমাইতাম পারমু নি পানি? এ পানি কে কমাইতে অইবো? এছাড়া কুনু উপায় নাই। মানুষে মানুষে সহযোগিতা করতে পারে, আল্লাহর উসিলায়। না, পানি কমানির মতো ক্ষমতা কেউর নাই। অন্যটা একমাত্র আল্লাহ ছাড়া কুনু উপায় নাই। আমরা আল্লাহরে কইতাম অইবো, কিতা অইবো? আল্লাহরে কইতাম। পানি হিসিয়া কেমেদি ফালাইতে অইবো, পানি অইবো। আল্লাহ চাইলে এখন তো আসমান তুলিবা। ঠিক আছে না নি? তো যাই হোক, আল্লাহ তাআলা আমাদেরকে হেফাজত করেন যেন, আমরা সেই আশা করছি। আল্লাহ তাআলার কাছে আমরা চাচ্ছি যে একমাত্র আল্লাহই পারেন আমাদেরকে হেফাজত করতে। কারণ এই যে পানি আসছে, 2020 সালে পানি আসছিল, মহামারী করোনা, পরবর্তীতে 21 সালে পানি না আসলেও করোনা ছিল, এবং 22 সালে এসে আমরা পানির সম্মুখীন হয়েছি। তেলের দাম বাড়াইল, দ্রব্যমূল্য জিনিসের দাম বাড়ানো, তো মানুষ আসলে চলতে খুবই কষ্ট হচ্ছে। সব মিলিয়ে মানে মানুষ চলাটা খুবই কষ্টের। তা আমরা চাই সব কিছুর সমাধান দিতে পারবেন একমাত্র আল্লাহ। এই যে আমি গ্রামগঞ্জে ছিলাম, আমি খালপাড়ের ওদিকে ছিলাম, মানুষের যে কষ্ট সেটা দেখলে বোঝা যায়, যারা যে কষ্টে আছে সেখান থেকে বোঝা যায়। আমি কইছি বাইরে একটা জিনিস। হ্যাঁ। সরকারে মাইক দি জানাইছে, ও স্কুলো যাইবা লাগি, মেডিকেল যাইবা লাগি। স্কুল কয়টা আর মেডিকেল কয়টা, মানুষ কত হাজার? আমি তো খালপাড় গেছইন, অনেক জায়গাত গেছইন, কয়জন মানুষ স্কুলো ধরবো? আর কয়জন না, এটা যথেষ্ট পরিমাণ না, যথেষ্ট পরিমাণ না। বা আমরা চাই আরো সাহায্য যারা করবেন, সাহায্যটাও দরকার। এই মুহূর্তে অনেকে রান্না করতে পারতেছেন না, চুলায় সমস্যা, বাথরুম তো আর কেউ করে দিয়ে দিতে পারবে না, বাথরুমেরও সমস্যা, সব কিছুর সমস্যা। তো আমরা আপনাদের চাই এটাই যে আমরা যার যার জায়গা থেকে আমাদের তৌফিক অনুযায়ী আমরা পার্শ্ববর্তী মানুষকে সহযোগিতা করব, শুকনো খাবার দেবো, চাল দেবো, ডাল দিব, এটা আমাদের সকলের প্রয়োজন। কারণ এই সময় কোনো কাজ নেই, মানুষ যারা দিনমজুর আছে অনেকের ঘরে ভাত নেই, সে ডেইলি রুজি করে ডেইলি খায়, তো এই মানুষ চলবে কিভাবে? তো আপনারা এগিয়ে আসেন, সবাই মিলে আমরা বেঁচে থাকি। যখনই সিলেটে দুর্যোগ আসে, তখনই কিন্তু আমরা সবাই প্রবাসীদের কাছে, আমরা প্রবাসীদের কাছ থেকে সাহায্য পাচ্ছি। আমরা প্রবাসী ভাই বন্ধুরাও এগিয়ে আসবেন, আমরা আশা করছি। তবে এবারের পানিতে তেমন পরিমাণ সাহায্য বন্টন করাটা দেখা যাচ্ছে না। অন্য অন্য পানিতে মানুষ এগিয়ে আসছে, বিভিন্ন সংস্থা এসেছে, কিন্তু এই পানিতে আমরা তেমন সংস্থাও দেখতে পাচ্ছি না যে সাহায্য বন্টন করছেন বা সহযোগিতা করছেন। একটু সাইড দেন। তো প্রিয় দর্শক, আমরা সকালবেলা বের হয়ে দেখলাম জুগিরগাঁও গ্রামে এখানে একটি সড়ক দুর্ঘটনা, মারাত্মক একটি সড়ক দুর্ঘটনা হয়েছে। সেটা যেন আল্লাহ তাআলা হেফাজতে রাখেন সেই মানুষকে, এবং এই সমস্ত বিপদ থেকে যেন আল্লাহ তাআলা বাঁচান। এবং এই যে বন্যার পানি, কিতা অবস্থা? পানি আছে নি? হ্যাঁ। মানুষর এমনও অবস্থা আছে, মানুষর একজন মানুষর উপরে পাঁচ ছয়জন মানুষ খানিআলা। এখন কই থেকে আইরা? হ্যাঁ? হে কিন্তু তার বাচ্চারে নিয়া খাওয়াইতে পারে না। ভাই, কোন জায়গা থেকে আইরা? পানি নি বাদি? রাস্তা রাস্তা পানি নি? কোন রামপাশা রোড? আচ্ছা, আচ্ছা। যাই হোক, আমরা এই মুহূর্তে আজকে বিশ্বনাথে আছি। বিশ্বনাথের আরো কিছু বিষয় আপনাদের কাছে তুলে ধরবো, যেটা আপনারা দেখলে অনেকটা ভালো লাগবে। আসসালামু আলাইকুম। আপনার বাড়িত পানি আছে নি? আপনার বাড়িত তো আউশত না নি? পানি কতখান পানি আপনার বাড়িত? মাশাআল্লাহ, মাশাআল্লাহ। 1.5 ফুট পানি ঘরর ভিতরে। তে তো আপনে আল্লাহ তাআলার হুকুমে খুব ভালা আছইন। ইটা তো আমরা ধরি আনতাম পারি আল্লাহ তাআলার একটা রহমত, না কিতা? আমরা তো আল্লাহ তাআলার নিয়ামতরে আমরা অস্বীকার করতে পারতাম নায়, কিন্তু আল্লাহ তাআলা দিছইন পরীক্ষা করে, আল্লাহ তাআলা আবার আমরা বাঁচাইবা। হ্যাঁ, তো এখন পানি কমে নি না কিতা? কিছু কমছে নি? গরু বাছুর কিতা করলা দে? আলাদা একটা ভিটার মাঝে। আপনার গ্রামও, আপনার এই সাইডে কেমন, কি পরিমাণ? দুই তিন ঘর আছে, আর বাকি সারা পানি। পানির তলে। এই যে দেখেন, হাউসা গ্রামের বিশিষ্ট মুরব্বী, আমরা ওনার কাছ থেকেও জানলাম হাউসা গ্রামের অবস্থান। তো এভাবেই কিন্তু আমাদের প্রত্যেকটি গ্রামে, প্রত্যেকটি এলাকায় কিন্তু পানির অবস্থা খুবই ভয়াবহ। কিতা বা মুরব্বী, বেটা পানি আছে নি ঘরো? হ্যাঁ? খুব ভয়াবহ। খুবই খারাপ। আমরা ঘরো পেট পানি হয়ে গেছে। পেট পানি? বাচ্চাইন আছইন নি ঘরো? ও, বাচ্চাইন না, এমনি মোটামুটি। বাচ্চাইন নাই নি? না, বাচ্চাইন নাই। আচ্ছা, ইয়ে বাড়া আছে, বাচ্চাইন হইলে তো আরো সমস্যা। সমস্যা। চাচার বাড়ি কুনানো? ও লালার ঘর বেটা নি তুমি? তিনটা কিন্তু আইলা গেলা ওটা। পানি কেমন বাড়ি ঘরো? ভিটা ফুতা উতায় পানি? আচ্ছা, আচ্ছা। রান্দা বান্দার অবস্থা? আচ্ছা, টয়লেট করইন কুনানো? এইটার লাগি বেশি সমস্যা মানুষর। এই একটা সমস্যা, খুব মারাত্মক সমস্যা। যাই হোক, প্রত্যেকটা মানুষই এই সমস্যায় জর্জরিত। পানি আসছে, ঘরে রান্নার অবস্থা নেই, টয়লেটের ব্যবস্থা নেই, অনেক ধরনের সমস্যা দেখা দিয়েছে। আল্লাহ তাআলা যেন দ্রুত আমাদেরকে এখান থেকে উদ্ধার করেন। আমরা আল্লাহ তাআলার কাছে এই পানা চাইব। বাবা, দেশি মাছ না বিদেশি মাছ? দেশি মাছ। নিজে মারছো নি? কোন কোন 700 টাকা দাম হয়? ও, হকলটি নি? না, কোন বাদে? ও, দুই তাল নি? দেওয়া যায় না নি? দিলাও রে, কষ্ট করি। হ্যাঁ? দেখো, কষ্ট করি দিলাও। বেটা নাসিরউদ্দিন খাই। নাসিরউদ্দিন। যাই হোক, দেখি ওদিকে যাই। যান। পানি যাইমু রে বা, পানি রাস্তা দিনও আসলাম। হয়। কিতা রে? হয়। এদিকে জালও বিকের, দেখি জাল কেমন বিকের। ও ভাই, ওটা জাল লইছো নি? ও বা, জাল বিকের নি? মোটামুটি বিকতো কেনে, বেজান বেচতায়। কত করি তা? ইটা ফেলান জাল নি? আচ্ছা, ইটা কত করি বিকের? 60 টাকা, 70 টাকা, 100 টাকা নি? আয়। ও চাচা, লইছো নি একখান? লইছো না নি? আচ্ছা, আচ্ছা। তো বিকছে কয়খান ও পর্যন্ত? মাছ আছে নি পানিত? না ভাই, ভাই, পানিত মাছ নাই, না নি? মাছ আছে নি পানিত? মাছ নাই, যেগে জাল নিবো, তারও ঠকা। সারা লস। লস তো, মাছ নাই তো এবার পানিত। যাই হোক, এবার পানিতে মাছ খুবই কম। তো আমরা সব মিলিয়া আইছি বাজারো, ভালাউ লাগে, নে? হুকনাত আছি, কিন্তু সাইডে চাইলেও দেখো মানষর কি অবস্থা, বাজার। দেখরা নি? বাজারর যে অবস্থা, দেখো। লামাকাজি। হ্যাঁ। এই রাস্তার ভিতরে ছিল, এখন রাস্তার মধ্যে বাজার। বাজার। মানে অন্যরকম একটা ইয়ে লাগে, বাজারটা লাগে। মানে অন্যরকম একটা সুন্দর লাগে। লাগলে কিন্তু ভিতরে তো জ্বালা আছে রে ভাই। ও বা, মুরব্বি, জাল বিকেন নি? মাছ তো নাই পানিত। মাছ ইদিরা মাছ আর মাছ। কিতা কও বেটা, মাইনষে জাল লইয়া হুদা হুদা, মাইনষে কয় জাল যা নিছে লস। কে কিও বুদ্ধি দিছে রে বাবা, দিয়া 100 টেকা লস করার তুমার। ও চাচা, 100 টেকা লস অইবো বেটা, জাল নিরায়, মাছ পাইতায় নায়। না, না, পানি একবারে ছিটাই দিবা, চাচির গলার রুপার চেইন দি ছুটি যাইবো ইতা। বুঝছো নি? আমি 220 টেকা লিটার। 220 টেকা অইতো কেনে? 198 টেকা না নি? রেট কত লেখা দেখি? অত অগু আনছি 90 টেকায়। রেট কত লেখা? রেটও নাই। রেট নাই এখন। হ্যাঁ? রেট নাই, এখন তো মারে। মারে। আধা নি, ধরো। ওটা 90 টেকা। এটা কত আনছো? আধা লিটার নি? আধা লিটার না, এটা 400 গ্রাম। 400 নি? এটা 400 গ্রাম। যা, মা, ওলা অবস্থা নি বেটা। 400 গ্রাম। কিতা করবা, তেল আর পানিয়ে আমরারে খাইলিছে এবার। চাচা, তুমার কাস্টমার নাই নি বা? কেনে বা? কি কিতা কও বেটা? যাই হোক, এই যে দেখেন পানি আর পানি ভাই। কিতারো ভাই সাহেব, মোটর খাইরায় নি? ও, না, না। ধরো, ও জুবাইর, তুমি একটু মাতিয়া তিয়া আও গিয়া, মাসে মাতিয়া আই। আমি কিতা মাতাইতাম? আমার তো ইটা বা, জাল বিক্রি নি বা? কেমন বেচরা? তুরা, তুরা, মাছ নাই পানিত। জি? মাছ নাই তো, এখন তো দেখি জাল বেচিয়া ভরাই দিয়া। পরে মানষে নু কইবো মাছ নাই। যাই হোক, আপনাদেরকে ইতিমধ্যে আমার বড় ভাই অনেকগুলা তুলে ধরেছেন আপনাদের কাছে। এ পর্যায়ে আমি নিয়ে যাচ্ছি আপনাদেরকে কাঁচামালের ব্যবসায়ীদের কাছে। আঙ্কেল, কিতা অবস্থা? গাড়ি চলের নি বা? প্যাসেঞ্জার কেমন? পানি কেমন? তোমার এলাকাত পানি আছে নি? ইয়া, কত পানি অবস্থা? কোমর পানি? ই কিতা কও বা? তে তো বা, তে চাচিরে কই থইলা? চাচিরে? তে তো দিলাইলে ভালা অইবো, পানি উঠছে না এখনো, দিলাইন জানো। দেখেন, আমার একটা ভাতিজা, ও খুব টিকটক করে। আর আমার সাথী ভাই যাচ্ছেন, ওনার এই পানির মধ্যে বাইক নিয়ে ঘোরাচলা করছেন। সালাম আলাইকুম ভাই, আপনার ব্যবসা কেমন হচ্ছে ভাই? পানির অবস্থা কিতা বা? পানি বাড়ের, ব্যবসা নু দেখি কাস্টমারও নাই বা কান্দাত। হ্যাঁ? যাই হোক, কাঁচামালেরও ব্যবসা খুবই মান্দা হচ্ছে, কারণ পানি অতিক্রম বেশি হয়ে গিয়েছে, তাই এই পানির মধ্যে মানুষ ঘর থেকে বের হতে পারছে না, এরই জন্য ব্যবসাও কিছু করতে পারছেন না। এই দেখ, আমার এক ভাই বসে আছেন, কোনো কাস্টমার নেই। তো যাই হোক, আরেক ভাইয়ের কাছে যাচ্ছি। ভাই, কিতা অবস্থা? ভাই, মাল বিক্রিও নি বা? পানির অবস্থা কেমন ভাই? ওই, দেখো না, না, পানির অবস্থা। সালামু আলাইকুম আঙ্কেল, আপনার বাড়ি কোন জায়গাত বা? আমার বাড়ি ওখানে। আপনার বাড়ি ওখানে, আপনার বাড়িত পানি উঠছে নি? আমার বাড়িত পানি রাখা। কত পানি আছে? ভাই, এই যে কত পানি রে, হবে, শুনতে বাইরে পারে। হ্যাঁ, চাচা, কষ্টত আছো। ও, বহু কষ্ট তো। তাই হোক, আমরা বাড়িত। ও, আচ্ছা, আগে কইতে আগে। পেন আতো লইয়া আইয়া। জি, ভাই, কিতা অবস্থা? আপনার বাড়ি কোন জায়গাত বা? আমার বাড়ি রায়পুর। জি? পানি আছে নি আপনার এবার? কতটুক পানি? বুক পানি আছে। জি? বুক পানি আছে। বুক পানি। যাই হোক, আমরা এই জি না, আমার শুধু আমার মা আছেন, আমার আর কেউ নেই। মা বাবা সবাই আছে। না, অবশ্যই চাচা বলছেন ওনার বাড়ি ঘরে পানি, তাই এর জন্য বললাম আমাদের বাড়িতে পানি নেই, ওনাকে নিয়ে যাই। আচ্ছা, আচ্ছা, নিয়ে যাও। যাই হোক, আঙ্কেল, আপনার কি অবস্থা? আমার না। পানি নি বা, বাড়ি, গাঁত পানি নি? আঙ্কেল, একটু কিতা? ওরে পানি নি। চিনো না নি? বাতাই বাতাই করাই নি না ইয়া। ও, গাড়ি কেমনে চলে বা, পানি বান্ধি গাড়ি চলে। হ্যাঁ? ইতা কিতা, ইতা? জানে গল্লা ওড়ায় নি, তা মাইর লাগাইবা গুনা না। আচ্ছা নি। প্রিয় দর্শক, আমরা আপনাদেরকে দেখাচ্ছি যে কিতা অবস্থা আছে? ইতা গাছর নি? তা লোয়া? নিজের গাছর। কত করে? 20 টাকা। তা আমরা আপনাদের কাছে উপস্থাপন করছি আজকের যে ভিডিওগুলো আছে, আপনারা এই যে দেখেন, আসলে লামাকাজি মাছ বাজার এবং সবজি বাজার এখন রাস্তার উপরে আছে, আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। তো এখানে জালের ব্যবসাও চলতেছে, জমজমাট ব্যবসা, পানি আছে, মাছ নেই, তারপরেও জাল চলতেছে। প্রচুর জাল বিক্রি হচ্ছে সব জায়গা থেকে। কিতারো মাজন, ভালা আছো নি? দোকান তুললিছো না নি উপরে? এখন তো উন্নতি অইছে রে বা এখন। এখন তো রাস্তা আগে আছলা নিচে, এখন আইছে উপরে, উপরের তলাত। তরকারিরও দাম বাড়ি গেছে বুলে, অটো ক্লাস অই গেছে তরকারি। হ্যাঁ, শাহজাদ আলী। কিতারো ভাই সাহেব, শরীর ঠিক অইছে নি? হ্যাঁ, কে গো? ওই হ্যাঁ, আমরার লগর মানুষ। কিতা বা, চলে নি বা? ড্রেস কত করি? হ্যাঁ, 30 টেকা নি? ইতা লাগে একবারে খেসমা বা, কুনা থাকি আনছো? সিলেট থাকি নি? লাগে না নি, ও ফাড়ি আনছো নি? খুব ভালা ড্রেস। ড্রেস এখন চলবো ভালা, কারণ বাজি করিয়া খাইলা চাইরটা। মানুষে তো বেশি তরকারি খাইতে পারের না। দিদির বাসা কুন জাগাত? পানি আছে নি ভাই? ও সাইডে নাই নি, কুন জাগাত থাকইন? ও, চকির দিকে, ও, এদিকে পানি নাই, ঠিক আছে। বেগুন কত করি? বেগুনর দাম বাড়ছে রে বাবা ভাই। হ্যাঁ? হঠাৎ পানি আছে। হঠাৎ আক্রমণ। এই পানির নাম হঠাৎ। আলু কত করি? আলু 20 টেকা চলের নি? আলু অস্তা আছে, আলু অস্তা অইলে ভালা, আলু খাইয়া মানুষ বাঁচবো। নাগাউগা চলের নি? চলের না নি? কাঁচামরিচ কত করি? হ্যাঁ? 80 টেকা। অস্তা করি দেও, বিরাট করি খাইবো রে মানষে, ভাত খাইতো পারে না। নাগা খাইয়া অত জ্বললো, পেটো ভুক লাগতো না সকাল, গ্যাস্ট্রিক উস্ট্রিক অইবো। আপনারা দেখেন, লামাকাজিতে আছি, লামাকাজির যে পানির অবস্থা আমরা সেটা আপনাদের কাছে তুলে দিচ্ছি। আপনারা এই দেখেন কি পরিমাণ পানি ইউনিয়ন অফিস সহ গ্রামগঞ্জে এবং এই এলাকায় যে গ্রামগুলো আছে প্রত্যেকটি গ্রামের বাড়িঘরের অবস্থা আমরা তুলে দিচ্ছি আপনাদেরকে। তো প্রিয় দর্শক, সিলেটের মেগা টিভি থেকে আপনাদেরকে সরাসরি এই ভিডিওগুলো উপস্থাপন করছি, আশা করছি আপনাদের ভালো লাগবে। কিতারো ভাই, আপনে খালি আটইন দেখি, তরকারি লইতা না নি? তো দাম বেশি অইলে খালি আটলে মিলো, 1 ঘন্টা তো খালি আটরাও। ভাই, দামর লাগি মানষে লইতো পারে না ভাই। কেনে, কিতা অইছে? দাম কয় তারা ভাই। দাম তারা কয় না, কোম্পানিয়ে দাম বাড়াইছে। আমরা তো তারা মুখ লাগি দাম। কোম্পানিয়ে বাড়াইছে না নি দাম? না, তোমরা নিজে নিজে? লোহরা না, মাগনা মাতি আইরা কি? ইটা কত করি? কেউ দাম বাড়াইল কিলা? তে কিতা? তে পানি ধরে বিকতো না কিতা ইটা? ও, মুরব্বি বাড়ি কুনানো? ও মোল্লারগাঁও নি? তে তো ওটা তুমি আমরার কুটুম বেটা। নাতিনি আমি। তে নানির খবর কিতা উবা? নানির খবর কিতা? নানির খবর কিতা? পানি নি, ঘরো পানি নি? আচ্ছা নি। নানির লাগি কুন্তা নিতে? নানির লাগি কুন্তা নিতায় নি? মাই গো মাই। ঠিক আছে। ও ভাতিজা, পানি কেমন? হ্যাঁ, পানি কেমন? আটু পানি? ও মিজারগাঁও। আটু পানি? ইয়া। বিয়া নু হুনছিলা বেটা কয়দিন আগে আপনারা? বিয়া অইছে নি? এ তো কপালবালা রে, পানির সময় বিয়া। ও হালির বিয়া লাগাইয়াও পানিটা আনছো? কেউ দেখে না নি? ইয়া, খুব কষ্ট আছে না? বাচ্চাইন কিলা আছইন তে? ইউনিয়ন কোনটা আপনার? ইউনিয়ন কোনটা? লামা, সাহায্য উজ্জ পাইরা না নি কেউ? দিরা মনে হয়, না নি? যাই হোক, চাচার ব্যবসা নষ্ট অই যার, হরি যাই ইনতে গিয়া আমি। চাচা, কেমন চলের ব্যবসা? চলের নি? আচ্ছা, রবো শোনা, পানি নি বাড়িত? ইখান কইতা আছে না, বাড়িত মনে হয় যাইরা না, হ্যাঁ? হয়, হয়। কিতা রবো? ভালা আছো নি? চলের তো? আচ্ছা। পানি কেমন? পানি? পানি নাই নি? ও ভাই, যে সৎ মানুষ। এই মাইর করে রাখ, কিতা অইছে বে? মাইর করে। ইটা ঢং করে, ইটা লাইভ দেখিয়া ঢং করে। বুঝছেন? হয়, হয়। কিতা খবর, মাল চলের নি? পাইকারি নি? পাইকারি 10 টাকা। বেশি অই গেছে, দেখরা না নি, কবি আছে না, চকু টাটা পড়ি গেছে নি? কবি নাই, তে আজকে গাও করে আবার। ভাই, এখন তো কবি চাষ করা যাইতো না, বুঝছেন? হয়। পানির মধ্যে মানুষে চাষ করবো আর কি। লেম্বু কত করি? তো সব শেষ কথা হচ্ছে যে এই যে পানি আপনারা দেখছেন, লামাকাজি 1 নং ইউনিয়নের পানি এবং বাজারে পানি। আর বাজার লামাকাজি এটা তো আসলে উঁচু জায়গায়, গ্রামের অবস্থা তো খুবই খারাপ, যেটা আপনারা শুনেছেন ইতিমধ্যে। এখানে আসা, ভাই সাহেব, কোন জায়গা থেকে আইছো রে? ভাই। চলের নি আপনার? এটার দাম কত ভাই? কোন জায়গাতে আপনার সিলেট বাসা? 20 টাকা বেশি হয়েছে, 5 টাকা। পূজারখোলা পানি নি? পূজারখোলা পানি নাই। সাইডে দোকান আছে, বড়ইকান্দির ওপারে। বড়ইকান্দি ওদিকে, পূজারখোলা নাই। আচ্ছা। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। এই পারে না। ইজ্জত যদি না থাকে, তে খাবার কিন্তু কিতা? তুমি ইজ্জত নষ্ট করি আরছো, দূর মিয়া, ওরা উঠি গেছে তো। না। ইয়া, লা, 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 দূর। দেওয়া যায় না। ইয়া, এত, দূর। ইয়া, কাটো, ওরা, ওরা কাটো। যাই হোক, আপনারা দেখেন যে কি পরিমাণ পানি আছে, আপনারা দেখেন। আমরা আপনাদের কাছে উপস্থাপন করছি এই সিলেটের অবস্থান এবং পরিস্থিতি। ভাই সাহেব, কিতা খবর? চাচির লগে গুছা না কিতা আজকে? ওই লাগি লুঙ্গি খুলি ফালাই দিলানি। ইয়া মালিক, কিতা পারে না, কিতা পারে না। শোনা। ও ভাই সাহেব, আপনার বাড়িত পানি নি? খবর পাইনি। বাড়ির তাইন যে আমরার, তাইন কিতা, মানে আমরার চাচি, না, আপনে ভাই সাহেব অইলে আমার ভাবি। ভাবি। আর তাইনর অবস্থা কিতা? তাইনর অবস্থা, তাইন লুঙ্গি পিন্দি লিছইন। কারণ কাপড় ভিজি যায় করি নি? কাপড় ভিজি যায় করি, লুঙ্গি পিন্দি লিছইন, পিন্দি আরি, ফেস কুন্দা মারছইন। কেনে? বারাইয়া আইতা করি। পানিয়ে ভিজি যায় করি নি? পানি ভিজি যায়। ওলা অবস্থা নি? জি অয়। চাচারে দেখতে তো লাগে। আপনে তো দেখি বড় সুন্দর সাইজ্জা উজ্জা আইছইন বারাইয়া। আমি অনো আইয়া আরো সুন্দর অইছি। কুনানো আইয়া? ও, অনো ফরেন্টো আইয়া। ফরেন্টো আইয়া কাপড় বদলাইছইন নি? ফরেন্টো না পয়েন্টো? ফরেন্টো। ও, পয়েন্টো? পয়েন্টো। মুখো মাত লাগি যায় না কিতা? জি অয়। আচ্ছা, আচ্ছা, তো আপনার যে বাছুর উছুর আছইন, মানে বাচ্চা কাচ্চা? এটা হকলটি আছে, ইয়া কেমনে গেছইন আমি দেখছি না। মানে ছিতরি গেছইন নি? ও, বাসায় আনিছি এই বাড়িতে। ইয়া মালিক। আচ্ছা, যাই হোক, আপনার 15 গু। আপনার চাচি বালা নি তে? আমার চাচি বালা। না, আপনার চাচি না, মানে আমার চাচি, আপনার বউ। আমার চাচি। বালা তো? বালা, বালা। বেটারে মাতাইয়া লাভ নাই, বেটা বড় বেদিশা লাভ নাই। এ, সাইড লও বে। যাই হোক, রাস্তার উপরে বাজার থাকায় আসলে দেখেন গাড়িগুলা চলতে, বড় গাড়িগুলা চলতে অসুবিধা হচ্ছে। গাড়ি হামাইবো। ই কিতা কইবে? গাড়িগুলা হামাইবো, ই কিতা কয়? এগু থাকি আরগু টান বেটায়। হ্যাঁ? হয়, বাজারে একটু খেয়াল করে থাকার দরকার, কারণ বড় বড় গাড়ি চলতেছে, হাইওয়ে রোড, অনেক গাড়ি অনেকভাবে চলতেছে। তো সবাই সতর্ক থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, আল্লাহ হাফিজ। সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। কিতা বেটা, কিতা অইছে কও চাই? ডেঙ্গা চলের নি? ইতা তো অখন মাগনা দিতা অইবা, কারণ পানিয়ে ডুবাই নিবো করি ফাড়ি ফুরিয়া লই আইছো। ও, ইতা এমনেও দিলাও, কিতা করবায়? এছাড়া কুনু উপায় নাই। বিস্কুট তো মনে হয় বেশি চলের। বিস্কুট চলের না নি অখন? অখন মাইনষে হুকনা খাবার খার, বিস্কুট তো চলার কথা। বাকি দিও না, বাকি দিও না। হ্যাঁ। বুঝছি। বুঝা লাগবো, ঠিক আছে। যাই হোক, প্রিয় দর্শক, আমরা মোটামুটি সিলেটের লামাকাজির যে বর্তমান বাজার, সেই বাজারটি আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি, কিতা মাতাইতাম কও? হুটকির দর কিলা? তুমারও তো হুটকি আছে বা। চাচা, কত করি বিকের হুটকি? 400 করি নি? ও মনে কইলা বেটারে মাতাইতাম, বেটা আর দিশা রাইলা কিতা বলে। হ্যাঁ? বেটা উয়া নি? বেটা, হাট গালিয়া, হাট গালিয়া। বেটা, কথাটা শুনতে না। হাট গালিয়া। হ্যাঁ? হাট গালিয়া। হাট গালিয়া কিতা? কিতা বেটা? তুমার লগে খালি লাগাইছো। বেটা, বেটা, কানে কমুনে। ইটা সব কুটুম নি তুমার? আইয়ো, মুখে মাফি। হয়। ইয়েস, কালাম কিতা কিতা বলে? কিতা? কিতা বা? আজানি। হয়। তো যাই হোক, আমরা এই মুহূর্তে লামাকাজির যে, কিতারও পানি উনি নি দেশো? বেশি না কম? রামপাশা রোডে কেমন পানি? কম আছে নি? আচ্ছা, আচ্ছা। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা। ছোট ছোট রাস্তায় নিতে ডুবাই। ডুবাইল না নি? তা আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি সিলেটের লামাকাজির পয়েন্ট এলাকা বা পয়েন্টের বাজারের যে অবস্থা আছে, সেই বাজারটি। রেদওয়ান ভাই, অসংখ্য ধন্যবাদ। অবশেষে আপনি আসলেন লাইভে, আমরা আপনাকে ধন্যবাদ জানাই। সিলেটের বর্তমান অবস্থা যেটা আমরা তুলে ধরছি, যে পানির অবস্থা, পানি কমতেছে, তবে পানি স্লো কমতেছে, অনেকের ঘরে এখনো পানি আছে। সেই পানি কবে কমবে অনেকে বলতে পারছেন না। তো আমরা আপনাদের কাছে সরাসরি ভিডিওগুলো উপস্থাপন করেছি এবং কে কোন জায়গা থেকে আসছেন বাজারে, প্রত্যেকটি এলাকায়, এই বৃহত্তর এলাকা আমরা সিলেটের বিশ্বনাথ এবং সদরের বিভিন্ন এলাকা বা গ্রামের নাম আমরা উপস্থাপন করেছি, যে গ্রামগুলোতে পানি রয়েছে এবং পানির অবস্থা আমরা তুলে ধরার চেষ্টা করেছি। তো যারা আছেন, like, comment, share করবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, সেই প্রত্যাশা, আশা রেখেই আমরা বিদায় নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য, দীর্ঘায়ু কামনা করছি। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। এটা হচ্ছে লামাকাজি বাস পয়েন্ট এলাকা এবং লামাকাজি বাস পয়েন্ট এলাকার এই ভিডিওটি আমরা উপস্থাপন করেছি। আপনারা দেখছিলেন লামাকাজি বাস পয়েন্টের অবস্থা এবং বাজারের অবস্থা।